안녕하세요. 저는 코숨 한의원 원장 이우정입니다. 제가 벌써 코 치료를 한 지 30년 가까이 되는데요. 지금도 코의 기능에 대해서 깜짝깜짝 놀랄 정도로 코와 연결된 전신 증상들이 너무 많다는 것이었습니다. 그래서 지금부터 코에 대해서 하나하나씩 설명을 드리고 코와 연결된 그런 증상들에 대해서 설명을 자세히 드리고자 합니다. 일단 코의 해부학적인 구조를 볼까요? 이 그림을 보시면 코가 단순 이렇게 코 구멍처럼 한 관으로 되어 있는 것이 아니라 코 뚜껑을 열면 이 안에 이렇게 상비갑계, 중비갑계, 하비갑계 이렇게 칸막이가 있어서 숨을 쉴 때마다 요 사이사이로 바람이 다 지나가야 돼요. 그리고 숨 쉴 때마다 가느다란 관으로 연결된 빈 공간이 이마 쪽에 있는데 숨을 쉴 때마다 여기도 바람이 지나가야 되고요. 이 광대뼈 속으로도 바람이 지나가야 됩니다. 눈이 여기 있는데요. 눈 뒤도 다 비어 있어요. 그래서 숨을 쉴 때마다 눈 뒤쪽으로 바람이 다 지나가야 되고, 사실 알고 보면 여기서 그림을 보시면요. 이 눈 뒤쪽은 이렇게 칸막이가 이렇게 많게 되어 있거든요. 그래서 코의 구조를 보시면 코가 얼마나 넓으냐 하면 이 얼굴 중에 우리 뇌 들어있는 부분 알잖아요. 이 부분 빼고 경추 제외하고 따로 연결되어 있는 턱을 제외하면 이 속이 이렇게 다 비어 있는 거예요. 그래서 숨을 쉴 때 이 공간으로 바람이 슉 이렇게 다 지나가고 나올 때도 이 공간으로 이렇게 다 나와야 되는데, 제가 볼 때 이 머리에는 뇌하고 코밖에 없는 것 같아요. 코가 이렇게 넓거든요. 그러면서 이 공간으로 바람이 술술술술 지나가고 나올 때도 일로 나오고 하면서 어떤 기능이 수행이 되냐 하면, 숨을 쉴 때마다 이 건조한 공기가 요 촉촉한 사이로 슉 하고 목구멍을 딱 지나갈 때는, 여기를 지나갈 때는 공기가 85%로 가습이 돼요. 그리고 아무리 추운 공기를 마셔도 요 사이로 슉 하고 싹 지나가면 36.5도로 데워지는 거예요. 그래서 목구멍은 요 아래는 입만 다물고 지내면 여기는 아무런 자극이 느껴지지 않아요. 그런데 코가 답답해지면서 입으로 숨을 쉬기 시작하면 어떤 일이 생기냐면, 이 건조한 공기가 목구멍을 직접 자극하게 되면요, 여기가 살짝 충혈되고 칼칼해지고 부으면서 목에 가래 낀 것처럼 불편해지고 마른 기침, 가래 기침, 헛기침을 하게 되고요. 감기 걸리면 편도섬염을 자주 하게 되고 인후염도 할 수가 있고, 자고 일어나서 입이 마르고, 건조한 공기가 직접 이렇게 자극을 주니까 입이 마르고, 그 다음에 입으로 숨을 쉬는 사람들의 특징적인 증상은 입에서 냄새가 나요. 구취가 굉장히 심하죠. 그리고 입술이 건조하면 입으로 숨을 쉰 증거가 되는데요. 본인들은 입으로 숨을 쉬고 있는지 잘 몰라요. 그러니까 하루 종일 하고 입으로 숨을 쉬는 것이 아니라 어떤 자세가 입으로 숨을 쉬냐면 입술이 딱 0.1mm 정도만 떨어지는 거예요. 이게 입으로 숨을 쉬는 자세예요. 이만큼만 떨어지면 입으로 열을 할 수가 있잖아요. 입으로 숨을 쉬는 자세도 표시 안 나게 딱 여기 입으로 숨을 쉬는 자세예요. 그래서 본인들은 입으로 숨을 쉬고 있는지 잘 몰라요. 그런데 하루 종일 입으로 숨을 쉬어야 이런 증상들이 나타나는 것이 아니라 하루에 1시간만 입으로 이렇게 숨을 쉬게 되면 이게 1년, 2년 누적이 되고 나면 이 부분에 지금 말씀드린 그런 증상이 생깁니다. 그래서 기침을 할 때도 이제 입으로 기침을 하면 어떤 일이 생기냐면, 이 건조한 공기가 목구멍으로 바로 들어가게 되잖아요. 그러면 콜록콜록 할 때마다 이 건조한 공기, 차가운 공기가 목구멍을 직접 자극하게 되면 기침을 하면서 기침이 점점 더 심해지는 거예요. 그래서 지금 제가 여기서 말씀드리고 싶은 내용 중에 중요한 내용 하나는, 기침을 할 때도 입으로 기침을 하는 것이 아니라 코로 기침을 하라고 제가 환자분들한테도 말씀을 드리고, 그렇게 코로 기침을 하는 것을 상식화시키고 싶은 마음에 지금 이렇게 자세히 설명을 하고 있는데요. 입으로 기침을 하면 콜록콜록 해서 기침이 점점 심해져서 보통 천식 있으신 분들, 알러지 천식 있으신 분들도 기침이 시작하면 2시간, 3시간 밤새도록 기침을 하게 되는데,
그것이 기관지가 정말 나빠서 기침을 하는 것이 아니라 입으로 기침을 하기 때문에 점점 기침이 더 심해져서 그런 결과가 생기는데요. 코로 기침을 하라고 환자들한테 지도를 했더니 어떤 일이 생기냐면 일단 입을 딱 다물고 코로 기침을 하면 대여섯 번 정도 하면 기침이 일단 멈춘대요. 5분 뒤에 다시 간질간질해서 기침이 다시 나올지언정 기침은 일단 멈춰서 밤에 잠을 못 잘 정도로 기침이 심해지는 것은 예방이 된다고 말씀들을 하시거든요. 그래서 꼭 코로 기침을 하셔야 되는데 코가 답답하면 입으로 기침을 할 수밖에 없잖아요. 그러면 어떻게 해야 되냐면 입으로 이 날공기가 직접 들어가면 안 되는 거예요. 그래서 기침을 할 때도 이런 깨끗한 수건으로 입을 딱 막고 최대한 입으로 직접적인 이 공기가 들어가지 않게 보호를 하면 기관지가 보호가 됩니다. 그래서 기침을 꼭 그렇게 하셔야 되고요. 이제 코로 숨을 쉬어야 되는 1차적인 원인이 이 공기 온도 조절, 습도 조절로 기관지를 보호하는 건데요. 그거보다 더 중요한 2차적인 코의 중요성이 있습니다. 지금부터 그 내용을 다시 설명해 보도록 하겠습니다. 보셔요. 이 그림을 보시면 눈동자를 중심으로 눈 위로, 옆으로, 밑으로 눈이 여기 있는데요. 눈 뒤로 이렇게 바람이 통하게 되어 있는데 눈을 중심으로 사면에 숨을 쉴 때마다 공기가 지나가게 되어 있는 것을 볼 수가 있어요. 일단 이 코의 구조의 가장 과학적인 원리는요. 병에다가 이렇게 빨대를 T자로 끼워서 바람을 휙 불면 병에 있는 물이 빨려 나오잖아요. 이걸 베르누의 효과라고 하는데 코로 숨을 쉴 때마다 요 코와 연결된 부비동이 가는 관으로 연결되어 있는데 요 관이 빨대 역할을 하면서 여기 있는 공기를 순환을 시키거든요. 그래서 눈을 중심으로 이렇게 바람을 통하게 이렇게 만들었는데 왜 그러냐 하면 컴퓨터하고 똑같아요. 눈동자의 뒤에 망막이 카메라의 필름인데요. 뇌세포보다 눈 뒤의 망막이 우리 몸 전체에서 신경세포가 가장 촘촘해요. 그래서 하루 종일 비디오를 찍으면서 눈에서 정보 처리량이 가장 많답니다. 그래서 눈동자에서 열이 날 수밖에 없죠. 우리 몸 전체에서 눈동자가 제일 뜨거워요. 그 눈동자에 열을 식히려고 숨을 쉴 때마다 눈을 중심으로 이렇게 바람이 통하게 되어 있는 거거든요. 그래서 제가 생각할 때 이제 코 치료를 많이 하는데 코의 역할 중에 눈동자를 보호하는 역할이 가장 많은 것 같습니다. 그래서 숨을 쉴 때마다 눈동자를 중심으로 이렇게 바람을 통하게 해서 안구건조증, 또 안압이 높아지는 녹내장, 눈의 병은 전부 눈동자의 열 때문에 생기는데 눈에서 생기는 포도막염이나 또 결막염, 또 망막염, 망막 열공 이런 증상까지도 눈에 피로가 생기지 않게 코를 잘 치료하면 그런 증상들도 예방할 수 있고 또 치료도 가능하고 관리도 가능하다고 말씀을 드리고 싶습니다. 또 보셔요. 귀하고는 코하고 어떻게 연결되어 있냐면 코로 숨을 쉴 때마다 귀까지 이렇게 바람이 통하게 코하고 연결이 되어 있는데요. 코를 잡고 하면 귀까지 바람이 가잖아요. 코로 숨을 쉴 때마다 귀까지 공기가 통하게 해서 귀를 보호하고 있는데요. 귀도 컴퓨터로 말하면 초정밀 감각 센서인 거예요. 이것도 열받으면 정보 처리가 왜곡이 되거든요. 이게 왜곡이 될 때 나타나는 증상이 귀가 열받을 때 안 들려야 되는 소리가 들리는 게 이명, 들려야 되는 소리가 안 들리는 게 난청, 평형을 담당하는 세반고리관이 열을 받게 되면 그 전정기관염, 이석증, 메니에르병 하는 그런 어지럼증이 생기게 됩니다. 코로 숨을 잘 쉬고 이관이 이렇게 해서 발살바 테스트가 잘 될 정도로 이관이 열려 있다 그러면 숨을 쉴 때마다 귀에 열이 식게 되는 그런 과학적인 구조로 되어 있죠. 그런데 밤에 입으로 숨을 쉰다든지 코가 답답해진다든지 하면 귀가 보호가 되지 않겠죠. 제가 치료를 해보면 이석증, 전정기관염, 메니에르병으로 진단받는 그런 어지럼증은 대부분 치료가 잘 되는 편이었습니다. 왜냐하면 코로 숨을 잘 쉬게 해주면 귀의 열이 식기 때문이죠. 보셔요.
또 코의 중요성이 코로 숨을 쉴 때마다 요 앞머리, 이마 쪽으로 전두동인데요. 요로 바람이 잘 통하면 앞머리가 안 아파요. 그리고 눈 뒤, 이 부분이 사골동인데요. 눈 뒤쪽으로 바람이 잘 통하면 편두통이 치료가 됩니다. 뇌하수체를 싸고 있는 저평동으로 바람이 잘 통하면 뒷목이 아프지 않아요. 후두통. 그리고 이 저평동으로 공기가 잘 통하면 하품하고 한숨이 안 나오게 됩니다. 뿐만 아니라 이 저평동의 중요성은 이 뇌하수체를 싸고 있는 맞춤형 환풍기라고 할 수가 있는데요. 뇌하수체는 우리 몸에서 분비되는 모든 중요한 호르몬이 여기서 분비가 되죠. 갑상선 기능 자극 호르몬, 성장 호르몬이 여기서 분비가 되고요. 여자들의 임신 출산, 남자들의 정력에 관한 호르몬이 여기서 분비가 됩니다. 그래서 저평동으로 공기가 잘 통하게 되면 호르몬 분비가 원활해져서 기초 체력이 좋아지죠. 보셔요. 코로 숨 쉬면서 하는 역할은 이 공기의 온도 조절, 습도 조절 뿐만 아니라 코로 숨 쉴 때마다 눈동자가 같이 숨을 쉬고 귀가 같이 숨을 쉬고 요 구석구석 바람이 통하면서 머리가 숨을 쉬는 거예요. 그런데 입으로 숨을 쉰다든지 코로 숨을 쉴 때 어느 부분은 공기가 훑고 지나가고 어느 부분은 공기가 닿지 않는다 그러면 이 코의 기능이 많이 떨어지게 될 것입니다. 그래서 정말 비염 치료, 축농증 치료는 코로 숨을 쉴 때 요 모든 구석구석 공기가 잘 통하게 하는 치료가 진정한 비염 축농증 치료가 될 것입니다. 코와 코골이 수면 무호흡과의 관계를 설명드리도록 하겠습니다. 코골이는 언제 나타나냐면 코가 답답해지면 이제 코골이가 생기기 시작하는데요. 코가 답답해졌을 때 코로 숨을 쉬지 못하고 입으로 숨을 쉬게 되면 코골이 소리가 어디서 나타나냐면 이 부분에서 코골이가 나타납니다. 그러니까 입으로 숨을 쉬게 되면 목젖이 떨리죠. 그러면 목젖을 절제하는 목젖 성형 수술을 하기도 하는데요. 성형 수술뿐만 아니라 더 코골이가 심해지면 하면서 혀가 말려 들어가면서 기도를 막게 되면 수면 무호흡 증상까지 나타나게 됩니다. 그래서 코골이 수면 무호흡 치료 중에 가장 중요한 포인트가 기도 확장 수술이라 그래서 기도 공간을 넓혀주는 수술이 코골이 수면 무호흡 수술의 중요한 초점으로 되어 있는데요. 제가 드리고 싶은 얘기는 입으로 숨을 쉴 때는 코골이 소리가 기도에서 나타나는 게 맞습니다. 그죠? 근데 입이 다물어지면 코골이 소리가 어디서 나타나냐면요. 이 소리가 나게 되는데요. 입천장 요 부분에서 코골이 소리가 나타나게 됩니다. 입으로 숨을 쉴 때는 목젖과 기도 공간에서 마찰음이 나타나는데 저는 이 부분에서 나는 소리를 코골이라고 명명하고 싶지 않고 목에서 나는 소리니까 목골이라고 이름을 붙였습니다. 코로 숨을 쉬게 되면 코골이 소리가 요 상비갑계, 중비갑계, 하비갑계 끝에 입천장 부분에서 소리가 나게 되는데요. 여기서 나는 소리가 코골이라고 이름을 붙였습니다. 입으로 숨을 쉴 때는 목에서 소리가 나지만 코가 조금만 편해져서 코로만 숨을 쉬게 되면 코에서 소리가 나는데요. 코숨 한의원에서는 비염 축농증 치료를 이렇게 합니다. 환자를 눕혀놓고 코를 비경으로 이렇게 들여다보게 되면 사실은 요 하비갑계만 제일 많이 보이게 됩니다. 근데 코숨 한의원에서는 침이 가느다라니까요. 침이 요 상비갑계 요쪽으로도 들어가요. 바람이 여기 또 통해야 되니까요. 그리고 중비갑계 쪽으로도 침이 들어가게 됩니다. 좀 아프긴 하겠지만 생각보다 아프지 않습니다. 그리고 하비갑계 쪽으로도 침이 들어가죠. 그리고 요 부비동 안에 들어있는 농이 이렇게 들어있을 수 있는데요. 이 안에 들어있는 농은 석션과 카테터를 이용해서 음압을 이용해서 농을 빼내주게 됩니다. 그것을 반복적으로 치료하면서 정말 이 모든 구석구석으로 공기가 통할 수 있게 최선을 다해서 치료를 합니다. 그렇게 치료를 하다 보니까 환자분들이 이렇게 말씀을 해주시는 거예요. 정말 눈이 편해지고
안구 건조증이 없어지는 거죠. 두통도 없어지고 뿐만 아니라 손톱 뜯는 버릇이 없어지고 밤에 자면서 이 가는 버릇도 없어지고 실눈 뜨고 주무시는 분들도 있더라고요. 그런 증상도 없어지고 밤에 자다가 왜 이렇게 기지개 피면 종아리 쥐 내리는 거 있죠. 그게 하지불안 증후군이라고 하는데 그 증상도 굉장히 빠른 속도로 소실이 되는 거예요. 그러니까 다른 방법으로 치료할 수도 있지만 코로 구석구석 바람 통하게 하면 그게 호전되는 속도가 굉장히 빨라서 뿐만 아니라 제가 한 가지 알게 된 사실은 밤에 자다가 이제 쥐가 내린다든지 하면 침을 칠해서 이렇게 하는 그런 속담? 그런 내용 알고 계시죠? 이게 굉장히 재밌는 내용이더라고요. 밤에 자다가 종아리 쥐 내릴 때 다리를 이렇게 주무르려고 노력을 해야 되는 것이 아니라 하고 코 푸는 흉내를 내면 다리 쥐 내리는 증상이 굉장히 빠른 속도로 소실이 되는 거예요. 그래서 옛날 분들은 진짜 알고 계셨구나. 아, 코를 잘 풀어라. 이런 내용이었던 거죠. 그래서 그런 내용들을 들으면서 제가 더 잘 알게 됐죠. 이 코는 코로 숨만 쉬면 되는 것이 아니라 구석구석 공기가 통하면서 하는 역할들이 굉장히 많구나. 이 머리에 환풍기 역할을 하는구나. 그래서 대뇌의 과열 방지 장치라는 이론을 만들 수 있게까지 되었습니다. 제가 비염 축농증 치료를 이제 하는데요. 어느 날 깜짝 놀란 것을 발견을 했습니다. 이제 이 안에 구석구석 제가 침을 놓게 되는데요. 어느 날 침을 놓는데 침을 코에 통해서 이제 이렇게 탁 찔렀는데 침을 이렇게 해서 탁 찔렀는데 침을 이렇게 빼는데요. 침 끝에 뭐가 이렇게 딸려오는 거예요. 그래서 이렇게 흔들어 보니까 침 끝에 뭐가 이렇게 덜렁덜렁 흔들리는 게 느껴졌어요. 그래서 자세히 코 안을 들여다보고 살펴보니까 침이 이렇게 들어갔는데 침 끝에 이 부분이 달랑달랑 흔들렸는데요. 요 상비갑계, 중비갑계, 하비갑계, 그러니까 이렇게 들어있는데 이 끝이 꼬리처럼 흔들거릴 수 있게 꼬리가 달려있는 거예요. 무슨 얘기냐면 바람이 지나가면서 흔들거리면서 코골이 소리가 잘 날 수 있게 코가 악기처럼 만들어져 있는 거죠. 우리 왜 입으로 숨 쉴 때 코골이 흉내 낼 때 하면 이렇게 목젖이 이렇게 떨리잖아요. 그러니까 선풍기에 이렇게 실 묶어 놓으면 발랑발랑 흔들리듯이 코에 바람이 지나가면서 코 끝에 꼬리가 달려 있어서 코골이 소리가 잘 날 수 있게 이렇게 만들어져 있는 거예요. 언제 소리가 나냐 하면 이 비점막이 부어서 요 바람 지나가는 요 길의 간격이 좁아지면 종이필이 소리 나듯이 이 부분에서 소리가 나게 그렇게 만들어져 있는 거죠. 무슨 얘기냐면 이 컴퓨터의 환풍기가 너무너무 중요한데 환풍기가 고장 난 것만큼 바람 지나가는 길이 좁아지는 것만큼 마찰음이 점점 커지게 그렇게 만들어서 코골이 소리가 점점 커지면 이 환풍기 고장 났으니까 수리해 달라는 신호음이 코골이였던 거예요. 그래서 코수만의원에서는 비염 치료나 축농증 치료나 코골이 치료나 수면무호흡 치료나 치료 방법이 똑같습니다. 최선을 다해서 코로 숨을 쉬게 만들어주는 그런 치료를 하다 보니까 코골이 수면무호흡까지 없어지게까지 그렇게 치료할 수 있게 된 거죠. 처음에 치료를 하게 되면 침을 이제 맞게 되면요. 처음에는 코가 더 막힐 수가 있어요. 침 자극에 의해서. 그래서 첫날은 치료하면 2-3시간 시원했다 다시 막히고 두 번째 치료하면 서너 시간 정도 코가 더 부기가 빠져서 시원해졌다가 다시 원래대로 살 부으면 다시 막히고 그런 반복적인 치료를 통해서 한 20번 정도 치료를 하면 비강과 부비동이 확보될 수 있는 만큼은 확보가 되는 것 같습니다. 그래서 코숨 치료는 20번 정도의 반복적인 치료를 권하고요. 그 뒤에 치료한 이후에 영원히 괜찮으냐? 그렇지 않고요. 살다 보면 다시 살금살금 이게 다시 부어서 코가 좀 답답해질 수 있는데 한 달에 한 번 정도 미장원에 다니듯이 코로 숨을 원활히 쉴 수 있게 관리하면서 지내시라는 관리 지침을 드리고 있습니다. 코를 골아도 입을 다물고 코를 골게 되면 제가 100점은 아니더라도 80점은 드릴 수가 있는데요. 코골이 소리가 안 나는 채로 입이 살짝 벌어지면서 입으로 숨을 쉬는 것은
아무런 점수를 드릴 수가 없이 빵점이라고 말씀드리고 싶습니다. 밤에 입으로 숨을 쉬면서 주무시는 경우에도, 그러니까 입으로 숨을 쉬면서 코를 골게 되는 경우에도 하고 코를 골다가, 사실은 목골이죠. 목을 골다가 본인이 입으로 숨 쉰 지 잘 모르는 이유가 의식이 돌아오기 1, 2초 전에 입술이 딱 붙어요. 자기가 눈을 떴을 때는 입술이 붙어 있기 때문에 코를 곤지 잘 모르거든요. 그런데 밤새도록 입으로 숨 쉰 게 아니라 1시간만 입으로 숨을 쉬어도 목이 상하기 시작하는데요. 코숨 치료의 기준점은 코를 골아도 입만 다물고 코로 숨을 쉴 수가 있게 되면 80점은 드립니다. 그래서 입으로 숨 쉬게 되면 무조건 코를 치료해야 된다고 말씀을 드립니다. 코의 중요성을 인식하셔서 똑같이 코로 숨을 쉬더라도 호흡의 질이 다를 수 있음을 아시고, 지금까지 말씀드린 그런 증상이 있다 그러면 코 치료를 받아보실 것을 권해드립니다. 고맙습니다.